에파, 여러분, 엠모블의 둘째 날이 밝았어요. 오전 경건회로 맞이하는 아침. 참된 행복의 비결은 욕심을 버리는 삶. 말씀을 진정으로 행하는 운동원들이 되길 바랄게요. 경건회가 끝난 후 찾아온 부스 박람회 시간. 다양한 부스를 돌아다니며 함께 즐겨볼까요? 여러 학과에서 해보지 못한 체험들도 해보고 캘리그라피 엽서 너무 귀엽지 않나요? 달고나가 부서지지 않게 조심조심. 굿즈들 너무 갖고 싶었어요. 다음은 오늘의 스페셜 게스트 김정은 선교사님과 함께하는 시간이에요. 선교사님의 귀한 간증과 찬양이 참 인상 깊었어요. Q&A로 진행된 전체 특강 시간. 궁금했던 것들을 질문할 수 있어서 너무 좋았어요. 오늘 하루의 마무리도 저녁 경건회로 함께해요. 신나는 찬양으로 시작해볼까요? 이은철 목사님께서 하나님께로 돌아갈 때 기억해야 할 것이라는 제목으로 말씀을 들려주셨어요. 엠모브를 통해 행복의 복음을 누리는 모두가 되었으면 좋겠어요. 오늘 하루도 잘 마무리하고 내일 다시 만나요. 그럼 여러분 모두 엠나잇!